हाय स्टूडेंट्स वेलकम टू श्री गुरु बायो क्लासेस ई वीडियो लो मनम 10th बायोलॉजी मॉडल पेपर ये विधंगा उंटुंदी अंदुलो क्वेश्चन्स ये विधंगा उंटाई अन्न अंशालनु गुरिंची विवरंगा तेलुसुकुंदाम कम टू द टॉपिक 10th क्लास मॉडल पेपर 2021 फाइनल एग्जाम्स Next, come to the instructions. Instruction 1, time. Total time given to the test is 2 hours 45 minutes. Indulo, first 15 minutes, question paper chadavadaniki, and the remaining 2 hours 30 minutes for writing answers. Question paper chadavadaniki 15 minutes, tarvata, क्वेश्चन्स की आंसर चेयडानिकी 2 hours 30 minutes अनेदी समयम मनकु उंटुंदी Next, second instruction Answer all the questions given in the question paper booklet मनम question paper booklet लो उन्न questions अन्नीट की कुड answers रायालसी उंटुंदी Next, come to the third instruction All the questions given in the booklet is divided into 4 sections section 1 section 2 section 3 and section 4 and the only section 4 contains internal choice questions indulo each question ki kuda a and b two options untai andulo edo oka option ni manamu choose chesukoni vaatiki answers rayalsi untundi The remaining sections, section 1, section 2 and section 3, manam observe chesinatlayite, A choice kuda questions lo undadu. Idi manam oka gamaninchalsina amsham. Section 4 lo matrame internal choice untayi, section 1, 2, 3 lo etuvanti choice undadu. Next, total number of questions. Given in question paper is 33 and the total marks given to this question paper is 50. Mana questions anni kuda 33 questions untai veetannitiki 50 marks aneetatundi ivadam jarugutundi indulo question paper ni manam okasari section wise divide chesi prati section lo questions ela untayi అనేటటువంటి అబ్జర్వ్ చేసినట్టయితే ముందుగా మనం సెక్షన్ 1 పరిశీలించినట్టయితే ఇందులో ఆన్సర్ ఆల్ ద క్వశ్చన్స్ ఇన్ దిస్ సెక్షన్ ఈచ్ క్వశ్చన్ క్యారీస్ హాఫ్ మార్క్ ఇందులో 12 క్వశ్చన్స్ ఉంటాయి ఈచ్ క్వశ్చన్కి హాఫ్ మార్క్ ఉంటుంది సో టోటల్ మార్క్స్ అలాటెడ్ దిస్ సెక్షన్ ఈజ్ 6 మార్క్స్ 12 into half equal to 6 marks. Next, type of questions. Ela untai ee section lo. Ane okasari manam chusinatlayite. Ee section lo general ga questions anni kuda objective type lo untai. One word answers rase vidhanga untundi. Next, nature of questions. Elanti questions untai ani okasari అబ్జర్వ్ చేసినట్టయితే ఇందులో క్వశ్చన్స్ ఫ్రేమ్ చేయడం అనేటటువంటిది డిఫరెంట్ ఫామ్స్లో ఉంటుంది ఫర్ ఎగ్జాంపుల్ కొన్ని డైరెక్ట్ ఆన్సర్ క్వశ్చన్స్ ఉంటాయి కొన్ని ఫ్లో చార్ట్ ఇచ్చి వాటిని ఫిల్ చేయమనొచ్చు లేదంటే ఫిల్ ఇన్ ద బ్లాంక్స్ టైప్లో ఉండొచ్చు లేదంటే రాంగ్ స్టేట్మెంట్స్ ఇచ్చి వాటిని కరెక్ట్ చేయమనొచ్చు లేదంటే ఐడెంటిఫైడ్ ద లోగోస్ కొన్ని లోగోస్ ఇచ్చి వాటిని ఏంటి ఇది అని ఐడెంటిఫై చేసే విధంగా అడగొచ్చు అన్నమాట సో ఇలా డిఫరెంట్ ఫామ్స్లో మనకు క్వశ్చన్స్ అనేటటువంటివి ఇవ్వడం జరుగుతుంది మనం ఒకసారి ఈ క్వశ్చన్ పేపర్ని పరిశీలించినట్టయితే ఈ మోడల్ పేపర్ని పరిశీలించినట్టయితే ఇందులో సెక్షన్ 1లో కొన్ని మోడల్ క్వశ్చన్స్ ఇవ్వడం జరిగింది సో దాన్ని మనం ఒకసారి క్లియర్గా అబ్జర్వ్ చేసినట్టయితే మనకు ఎలాంటి క్వశ్చన్స్ వస్తాయి అనేటటువంటిది మీకు ఒక ఐడియా రావడం జరుగుతుంది నెక్స్ట్ సెక్షన్ 2 అబ్జర్వ్ చేసినట్టయితే ఇందులో
वेरी शार्ट आंसर टाइप क्वेश्चन उठाई सैक्न टोटल एट क्वेश्चन उठाई अन्नी क्वेश्चन की आंसर रायानी ईच क्वेश्चन क्यारी वन मार्क सो द टोटल मार्क्स अलॉटेड दिस सेक्शन इज एट मार्क्स सो मन को सेक्शन मोता कल एट मार्क्स अलॉट जो इंदो क्वेश्चन साधारण वन आर टू सेंटेंसेस आंसर्स रायल उ नेक्स्ट सेक्शन थ्री इन दिस सेक्शन शॉर्ट आंसर टाइप क्वेश्चन आर गिवन इन दिस सेक्शन ఈ సెక్షన్లో షార్ట్ ఆన్సర్ క్వశ్చన్స్ ఉంటాయి ఇందులో కూడా 8 క్వశ్చన్స్ ఉంటాయి అన్ని క్వశ్చన్స్ కి ఆన్సర్స్ రాయాల్సి ఉంటుంది ఈచ్ క్వశ్చన్ క్యారీస్ 2 మార్క్స్ సో టోటల్ మార్క్స్ అలాటెడ్ దిస్ సెక్షన్ ఇస్ 16 ఈ సెక్షన్ అంతా కూడా 16 మార్క్స్ ఇవ్వడం జరుగుతుంది ఇందులో సాధారణంగా 2 టు 4 సెంటెన్సెస్ లో ఆన్సర్స్ రాయాల్సి ఉంటుంది ఇందులో డిఫరెంట్ టైప్స్ ఆఫ్ క్వశ్చన్స్ అడుగుతారు ఇందులో మనకు డయాగ్రామ్ బేస్డ్ క్వశ్చన్స్ ఎక్కువగా ఉండే అవకాశం ఉంది లేదంటే మనమే డయాగ్రామ్ డ్రా చేసి వాటిని పార్ట్స్ లేబుల్ చేయమనొచ్చు లేదా వాళ్ళు డయాగ్రామ్ ఇచ్చి పార్ట్స్ ని లేబుల్ చేయమనొచ్చు లేదంటే డ్రా ద రఫ్ డయాగ్రామ్ అని అడగొచ్చు లేదంటే సింపుల్ గా ఒక స్మాల్ పారాగ్రాఫ్ ఇచ్చి లేదు ఒక ఎక్స్‌పెరిమెంట్ ఇచ్చి దాంట్లో ఉన్న కొన్ని క్వశ్చన్స్ అడగొచ్చు అన్నమాట సో ఇలా డిఫరెంట్ ఫామ్స్ లో మనకు క్వశ్చన్స్ అడగడం జరుగుతుంది మీరు ఒకసారి సెక్షన్ 3 కూడా మనకు అబ్జర్వ్ చేసినట్లయితే ఇందులో ఎలాంటి క్వశ్చన్స్ వస్తాయి అనేటటువంటిది మనము ఇవ్వడం జరిగింది అన్నమాట నెక్స్ట్ సెక్షన్ 4 ఈ సెక్షన్ లో లాంగ్ ఆన్సర్ టైప్ క్వశ్చన్స్ ఉంటాయి ఇందులో टोटल 5 क्वेश्चन उठाई ईच क्वेश्चन क्यारी 4 मार्क्स इंदो प्रति क्वेश्चन की कूड़ा इंटरनल चॉइस क्वेश्चन उठाई अंदर ए अंड बी क्वेश्चन 2 उठाई अंदर एदोटी मन सेलेक्ट आंसर्स रायल उ सो टोटल सेक्शन अंत कल मन को 20 मार्क्स अलॉट जरूर इंदो मन को क्वेश्चन पैटर्न तस्कते डिफरेंट फॉर्म्स उठाई ఫర్ ఎగ్జాంపుల్ పారాగ్రాఫ్ ఇచ్చి దాని కింద కొన్ని క్వశ్చన్స్ ఇవ్వచ్చు లేదంటే టోటల్ గా ఎక్స్‌పెరిమెంట్ ని ఎక్స్‌ప్లెయిన్ చేయమనొచ్చు ఇలా మనకు జనరల్ గా ఈ సెక్షన్ లో అన్ని కూడా లాంగ్ ఆన్సర్ టైప్ క్వశ్చన్స్ ఉంటాయి మనం ఆన్సర్స్ 4 టు 8 సెంటెన్సెస్ లో మనము రాయాల్సి ఉంటుంది సో ఈ విధంగా మనము 10th క్లాస్ న్యూ ఎగ్జామ్ ప్యాటర్న్ లో ఉన్నటువంటి మోడల్ క్వశ్చన్ పేపర్ ని ఈ వీడియోలో డిస్కస్ చేయడం జరిగింది మీకు బయాలజీలో ఎలాంటి డౌట్స్ ఉన్నా కామెంట్ రూపంలో తెలియజేయండి తప్పకుండా క్లారిఫై చేయడానికి ప్రయత్నిస్తాను థాంక్యూ